好啦，一起步嘅时候咧，先出得几齐嘅，快少少红衫白袖，金将韩国啊快啲嘅，但系中间就未走正步啊，出闸仲快添啊！内荡嗰边啊危险杀手啦，同埋利南海岸啦，近外荡呢边咧南部山丘都喺前面嘅，中间咧仲有磨坊镇嘅，然之后嗰阵啦决意啦就喺第七位度啦，外荡咧仲有只皇庭战队嘅，咁啊数翻内荡嗰边咧仲有文坛怪杰啦，咁啊彼得兔呢只门喺中间度嘅啫，后啲位置仲有迪拜站吓，咁然之后咧先见到御驾亲御驾长征咧就喺外荡嗰边嚟嘅，再跟住个马仲。有咧就瑞登啦，咁啊暂时殿后个马咧喺外档啊，就呢只嘅魏谭达人啊比较落后啲嘅，咁同埋有嗰只命运抗争一齐啊。好啦，跑咗都600米咁滞啦，前面带紧头就美酒赠武嘅，咁啊内档嗰边仲有危险杀手啊，利南海岸啦，外档呢边金将汉国上到嚟啊，决意都骑噶啦，出边仲有南部山丘亦都骑紧，中间上紧嚟再只御驾长征嘅，咁啊走内档嗰边咧就文坛怪杰就走到最内嗰边嘅，入到嚟就300米范围嘅时候啦，前面形势唔同咗噶啦，金将汉国暂时就领先嘅，追住上嚟就决意啦，咁啊中间御驾长征都细。都唔错噶，后边上紧嚟嘅马咧，仲有咧就系皇庭战队啊。但系前面啲金将韩国咧个势越嚟越好啊，带咗大半个马位出嚟嘅，咁就一路追住佢就决意啫，就唔多劲嘅。前面睇嚟金将韩国会到先啊，嗰张第一名金将韩国，第二名决意，第三名上到嚟咧命运抗争啊，第四名就皇庭战队啊。金将韩国成为今届嘅英联邦杯冠军，卡比啊。